코골이, 비염이 있는 아이들은 단순하게 피곤한 게 아니라 뇌 자체도 손상을 받고 있다는 겁니다. 자, 그래서 어쩌면 숨길의 문제였을 수 있다. 자, 그럼 학생들 성적만이 아니라 모든 사람들의 마음에도 영향을 끼치겠죠? 알레르기 비염이 있는 환자들은 우울증이 생길 위험이 보통 사람들 2배가 높고, 코골이, 수면 무호흡증 분들은 2.5배 그 이상 우울증도 더 잘 생긴다고 되어 있어요. 더 무서운 거는 뭐예요? 치매죠. 그분들에게 코골이와 수면 무호흡증이 있을 확률이 5배나 높다고 되어 있고요. 알레르기 비염 환자, 치매가 생길 확률이 2배나 높습니다. 비염과 코골이, 여러분들이 그냥 익숙해서 가만히 있지 말고 적극적으로 치료를 하셔야 됩니다. 자, 그러면은 이렇게 여러분들의 꿀잠과 숙면을 찾기 위한 팁들, 크게 필살기 3가지를 말씀을 드리겠습니다. 자, 첫 번째, 비염이 있는 경우에요, 가장 강력한 무기, 코 속 소화기를 사용해라.